हेलो अना वेलकम बैक टू अवर चैनल गोविंद गेम जोन गाइस बहुना सो टुडे इंटरेस्टिंग आड़े चूसो दिन संबंध वीडियो अर्थात सो फ्री फायर इंडिया लॉन्च वीडियो एक्सप्लेन मामा सो मल्ल मन के नवंबर फर्स्ट कैंसल कदा सो मल्ल ये डेट राबोदी वीडियो एक्सप्लेन सो दयचे वीडियो अगर स्किप सो इंक स्किन मेन पाइंस मिस्पतर स्किप दयचे मेन वे फ्री फायर इंडिया डेट गुरी मतमे वीडियो एक्सप्लेन सो अंतकंटे मुंदु वीडियो के अन्ना लाइक चेप्पते लाइक चेयंडि अलागे मन चैनल सब्सक्राइब चेयंडि कोत्तगाने चूस्तुन्नट्लयिते सो दांतो पाटु गन सिंबल कूडा ऑन लो पेट्टुकोंडि डैली अयिते फॉलो अव्वंडि मामा मंचि मंचि वीडियोस मी मुंदुकु वस्तानु अलागे मन चैनल वच्चेसि 10k कंटे चाला चाला दग्गरलो उंदि सो त्वरगा अयिते पूर्ति चेयंडि मामा डैली अयिते फॉलो अव्वंडि चैनल वच्चेसि सो वीडियो के मुझे मामा मन के रीसेंट वीडियो पेटा कदा मैं चैनल वे सो दाकते कामेंट्स वाइट सो कामेंट्स चलता इन फस्ट आफ आल कामेंटे चुद मामा ब्रो ना पेर राजेश ना गेम प्ले चूड़ नचते ब्रो प्लीज ओके ब्रो कंफर्म स्क्वाड राजेश ब्रो खचिंग स्क्वाड नच्चे मैं इंस्टाग्राम के अच्छे मेसेज चयी सो नीकते नीकते खचिता रिप्लाई मामा प्रति ओखर की रिप्लाई इस सो मेरते वन वर्स वन रूम कार्ड आड़ा वस्तु सो एम इंका 24 अवर्स रूम कार्ड्स काबी सो मेरते रूम कार्ड्स वेस्ट अवसर ले सो खत मेसेज चयन मामा मैं प्रति ओखर की रिप्लाई इंको कामेंटे चुदा इन अना प्लेयर ने ना तो आड़मान अना वन वर्स वन सर ब्रो खचिंग आड़मान सो नुवे खचिता इंस्टाग्राम के अगर मेसेज चयमा सो इंस्टाग्राम लिंक डिस्क्रिप्शन अलग कामेंट बॉक्स पिन चेसे उ सो खचिता आड़पा मैं नेक्स्ट कामेंट चूस मैं ब्रो ना पेर संदीप ना गेम प्ले चूड़ नचते ब्रो ओके ब्रो डेफिनेट स्क्वाड सो नुवे इंस्टाग्राम के अगर मेसेज चयी सो इंस्टाग्राम लिंक कामेंट बॉक्स डिस्क्रिप्शन पिन चेसे उ मैं नेक्स्ट कामेंट चुदा इन आतुल गेम प्ले मल्ल मुन्नाबाई धनु डैनो मिंचंट 0.7 को पक्ना इंगे पि इधले इंका लास्ट मैट बागोले सर ब्रो नुवे पक्न पड़को बेड़ी चुद मरी ब्रो कोावो लेदानी सो खचिता इंस्टाग्राम मेसेज चेय नुनते रिप्लाई इस चुदा मरी एला आड़ाव ए गेम प्ले अच्छे चूस्ता चूसर कदम मामा आ वीडियो वो कामेंट्स इवन सो मीलो एवरना ना तरफ स्क्वाड कड़को इंट्रस्ट उ मेसेजे मामा सो इंस्टाग्राम लिंक वे डिस्क्रिप्शन अलग कामेंट बॉक्स पिन चेसे उठा सो खचिंग वी मेसेज मिलो एवरना इंट्रस्ट उसे सो ने प्रति रिप्लाई इस मर्चीपी सो मिलो इंट्रस्ट उ खचिता मेसेजें सो एक्कु मंदी प्लेयर्स वच्चिना गानी सो नेनैते गिल्ड अयिते क्रिएट चेस्तामम्मा सो ओक स्क्वाडे कादु सो गिल्ड लो पेट्टि इक स्क्वाड्स किंद अयिते एडकोडतानु अन्नमाट मंचि मंचि प्लेयर्स अयिते तयारु चेस्तानु सो त्वरलो अयिते मंचिगा ई स्पोर्ट्स अनि सो कोन्नि टोर्नमेंट्स अयिते कनेक्ट चेद्दाम सो वेरे वेरे यूट्यूबर्स तो अयिते टोर्नमेंट्स अयिते कनेक्ट चेद्दाम सो ऐ मीन यूट्यूबर्स तरपुन कूडा मीरु आडडानिकि अयिते बागुंटदि ना तरपुन आडडानिकि सो आपोजिट एदैना यूट्यूबर स्क्वाड तीसुकोच्चारंटे मन तरफ मन स्क्वाड उंटे बागुंटदनि सो नेनैते ई निर्णयं अयिते तीसुकुन्नानन्नमाट सो खच्चितंगा मेसेज चेयंडि मीलो एवरैना इंट्रेस्ट उन्नवाळ्ळैते सो मन मेन टापिक गुरिंचि माट्लाडुकोवडं मर्चिपोयामा इप्पटिके चाला लेट अयिपोयिंदि इप्पुडु माट्लाडुकोवच्चु सो एंटि ब्रो अंटे सो फ्री फायर इंडिया लॉन्च डेट अन्नमाट सो मीकु चेप्तानि चेप्पानु कदा सो दानि गुरिंचि अयिते एक्स्प्लेन चेसुकोवच्चु इप्पुडैते सो फ्री फायर इंडिया डेट अयिते ऐ मीन चाला सार्ले चेप्पानन्नमाट नवंबर फस्ट अयिते फ्री फायर इंडिया राबोतुंदनि सो नेने कादु चाला मंदी यूट्यूबर्स अयिते चेप्पडं जरिगिंदि सो नवंबर फस्ट अयिते फ्री फायर वस्तदि सो कन्फर्म गा अप्पुडैते मनकि ओबी 42 अपडेट फ्री फायर इंडिया राव सो ओके रोजन चेप्पडं जरिगिंदन्नमाट सो एमैंदो तेलियदु कानी इंका फ्री फायर इंडिया अप्पुडु कूडा क्यान्सल अयिपोयिंदि सो मनं अदि अफीशियल गा चेप्पलेदु कानी सो कोन्नि लीक्स कोन्नि सो अपडेट्स वल्ल अयिते मनं चेप्पडं जरिगिंदन्नमाट असल फ्री फायर इंडिया नवंबर फस्ट रे चाला मंदे चेप्पारु काबट्टि सो इंका एंतमंदि चेप्पारु कन्फर्म अयिते अयिपोवालि सो कानी एंदुकु रालेदु सो एंदुकु रालेदु एंटि अनेदि ओक वीडियो अयिते चेसानु मामा क्लारिटी गा अयितदि सो वीडियो वच्चेसि मीकैते ఛానల్ అయితే ఉంటది ఫ్రీ ఫైర్ ఇండియా క్యాన్సిల్డ్ సో ఎందుకు క్యాన్సిల్ అయింది ఏంటి అనేది సో మీకు అయితే వీడియో అయితే చేశాను సో ఛానల్ అయితే ఉంటది వీడియో అయిపోయిన తర్వాత వెళ్ళి చూడండి కన్ఫర్మ్ గా చూడండి మామ మర్చిపోకండి సో ఫస్ట్ ఆఫ్ ఆల్ డేట్ గురించి అయితే మాట్లాడదాం మామ సో కొత్త డేట్ గురించి అయితే మాట్లాడదాం సో నా సంబంధించిన కొన్ని లీక్స్ అయితే సో కొన్ని లీక్స్ ద్వారా నేనైతే చెప్పడం జరిగింది ఏంటి బ్రో సో డేట్ ఏంటంటే సో నవంబర్ 10th అన్నమాట సో నవంబర్ 10వ తారీఖు మనకైతే ఫ్రీ ఫైర్ ఇండియా డౌన్లోడ్ చేసుకోవొచ్చని सो और अफिशियल लीक अच्छे मन के राव जनमे ब्रो लीक ब्रो सो नु कंफर्म कदा प्रूफ चूप्चु अच्छे सो खचिता प्रूफ तो वित् प्रूफ तो सहित मे मुझे वच्चा सो प्रूफ लेकिन वीडियो चयन मामा मैं सो फस्ट आफ आल फोटो चूड़ा मम्म अगर डेट फ्री फायर इंडिया डेटन अगर उंटदे सो नवंबर 10th ना डाउनलोड चेयर सो फ्री फायर नवंबर फिब्रवरी समथिंग अत सो फोटो मोतम मैटर चावे सो मेरते अर्थंस
సో ఏంటంటే అసలు ఎందుకు తెలుగులో ఉంది బ్రో, అసలు ఏంటి బ్రో, దేనికి సంబంధించింది ఇది? సో అసలు ఏదో ఎడిట్ చేసినట్టు అది, ఐ మీన్ సో ఏదో రాసినట్టు, మీరే రాసినట్టు అయితే ఉంది. సో మీకు అయితే అనిపించవచ్చు. సో ఇది వచ్చేసి ట్రాన్స్లేట్ అయితే చేశాను అమ్మమ్మ, నేను వచ్చేసి ట్రాన్స్లేట్ అయితే చేశాను తెలుగులోకి వచ్చేసి. సో యాక్చువల్లీ ఇది వచ్చేసి హిందీలో అయితే ఉంటుంది అనమాట. సో హిందీలో అయితే తెలుగులో అయితే ట్రాన్స్లేట్ అయితే చేశాను అమ్మమ్మ. అసలు హిందీలో ఎందుకు వచ్చింది ఏంటి అనేది సో ఒక క్లారిటీ అయితే ఇస్తాను. సో మీకు వచ్చేసి ఇండియన్ టీవీ యూట్యూబర్స్ అయితే తెలుసామమ్మా, ఇండియన్ టీవీ యూట్యూబ్ ఛానల్ అయితే తెలుసా ఈ ఛానల్ వచ్చేసి మీకైతే. సో తెలిస్తే కనుక కామెంట్ అయితే చేయండి. సో ఇది వచ్చి చాలా అంటే చాలా ఎక్కువ మంది సబ్స్క్రైబర్స్ క్రోర్స్లు అయితే ఉంటారనమాట. సో దాని పక్కన అయితే కనుక అయితే సో ఇవాళ వచ్చేసి మన అఫీషియల్గా ఫ్రీ ఫైర్ ఇండియా డేట్ అయితే లీక్ అయితే చేయడం జరిగింది. సో ఎలా బ్రో ఏంటంటే, సో అక్కడైతే వెబ్సైట్ అయితే ఓపెన్ చేస్తాను చూడండి. సో వెబ్సైట్లో చూసుకుంటుంటే కనుక అయితే ఇండియన్ టీవీ యూట్యూబ్ ఐ మీన్ ఇండియన్ టీవీ వాళ్ళు అయితే వెబ్సైట్ అనమాట ఇది. సో వాళ్ళ వెబ్సైట్ అయితే నేనైతే ఓపెన్ చేశాను. ఓపెన్ చేసినట్టే ఫ్రీ ఫైర్ ఇండియా లాంచ్ డేట్ అనేది ఇక్కడ చూపించడం జరిగింది. సో సంథింగ్ మ్యాటర్ అయితే మ్యాటర్ పాట్ అయితే ఇక్కడైతే ఉండడం జరిగింది. సో దీంట్లో వచ్చేసి మెయిన్గా అయితే ఫ్రీ ఫైర్ ఇండియా లాంచ్ డేట్ అని, సో ఫ్రీ ఫైర్ ఇండియా ఎందుకు రాలేదు, వీళ్ళు అయితే మనకైతే ఫ్రీ ఫైర్ ఇండియా డేట్ అయితే లీక్ అయితే చేయడం జరిగింది అనమాట. సో వీళ్ళ బట్టి మీకైతే చెప్పడం జరిగింది. సో మరి తెలుగులో ఎందుకు చేయించబరు అంటే, హిందీ అయితే అక్కడైతే హిందీ లాంగ్వేజ్ అయితే చేంజ్ చేయడానికి లేదనమాట. సో నేనైతే చాలా ట్రై చేశాను, లాంగ్వేజ్ అయితే చేంజ్ చేయడానికి అవ్వలేదు. సో దాన్ని అయితే స్క్రీన్ షాట్ తీసి మీకైతే హిందీ ఐ మీన్ తెలుగులోకి అయితే ట్రాన్స్లేట్ అయితే చేశాను. సో తెలుగులోకి అయితే ట్రాన్స్లేట్ చేసి మీకైతే చూపించడం జరిగింది. సో మీరు కూడా సో వెబ్సైట్ లింక్ అయితే సో నేనైతే డిస్క్రిప్షన్లో అయితే పిన్ చేసి పెడతాను. సో వెబ్సైట్ లింక్ అయితే సో వెళ్ళి వెబ్సైట్ అయితే చూడండి, వెబ్సైట్లోకి వెళ్ళి సో మొత్తంగా ట్రాన్స్లేట్ అయితే చేసి చూడండి, మొత్తంగా మీకు అయితే తెలుగులో అయితే అర్థం అవుతుంది. సో మొత్తం ఏవి రాశారు ఏంటి అనేది ఒక క్లారిటీ అయితే వస్తుంది కదా మీకైతే. సో ఆ హిందీ ఐ మీన్ సో ఆ వెబ్సైట్ లింక్ అయితే నేనైతే డిస్క్రిప్షన్లో అయితే ఇస్తాను, పిన్ చేసి పెడతాను. సో మీకు కూడా ఒక క్లారిటీ రావాలి కదా, సో వెబ్సైట్లోకి వెళ్ళి అయితే చూడండి, మీరైతే క్లారిటీ అయితే తెచ్చుకోండి. సో నేనైతే ఏది ప్రూఫ్స్ లేకుండా చెప్పనమాట. సో ఈ ప్రూఫ్ ఉంది కాబట్టి ఈ లీక్ అయితే చెప్పడం జరిగింది. సో అలాగే వీళ్ళు చెప్తే మనం నమ్మేది ఏంటి బ్రో అని మీకైతే అనిపిస్తుంది. సో వీళ్ళు వచ్చేసి వీళ్ళు సబ్స్క్రైబర్స్ చూసుకుంటే లాక్స్ ఐ మీన్ క్రోర్స్లో అయితే ఉంటారనమాట. ఛానల్ వచ్చేసి పబ్లిక్ యూట్యూబ్ ఛానల్ అనమాట ఇది వచ్చేసి. ఇక మనం చెప్పాలంటే కన్ఫర్మ్ అయినా బ్రో, వీళ్ళు చెప్పే డేట్ వచ్చి కన్ఫర్మ్ అయినా మీకు అయితే డౌట్ అయితే రావచ్చు. సో కన్ఫర్మ్ అయితే నేనైతే చెప్పలేను అనమాట. ఏంటంటే మరి ఫ్రీ ఫైర్ ఇండియా డేటు, సో ఫ్రీ ఫైరే అఫీషియల్గా లీక్ చేస్తే మనం అయితే కన్ఫర్మ్ అయితే చేసుకోగలం కానీ సో వేరే వేరే అయితే చెప్పడం అయితే మనం చేసుకోలేము. చూద్దాం మరి, ఒక 70% అయితే మ్యాక్సిమం కన్ఫర్మ్ అయితే ఉంటుంది. సో నాకు తెలిసి ఒక 70% అయితే మ్యాక్సిమం 10th వచ్చే అవకాశం అయితే ఐ మీన్ నవంబర్ 10th వచ్చే సో ఫ్రీ ఫైర్ ఇండియా వచ్చే అవకాశం అయితే ఉంటుంది నవంబర్ 10th. చూసారు కదా ఈరోజు వీడియో అయితే ఇది. సో ఇంకా వీడియోకైనా లైక్ చెప్తే లైక్ చేయండి, అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేయండి కొత్తగానే చూస్తున్నట్టయితే. దాంతోపాటు గంటసమలు కూడా ఆన్లో పెట్టుకోండి. సో డైలీ అయితే ఫాలో అవ్వండి మామ వీడియో మెయిన్ ఛానల్ అయితే. సో మంచి మంచి వీడియోస్ మీ ముందుకు వస్తాను. సో డైలీ అయితే ఫాలో అవ్వండి, 10K అయితే చాలా చాలా దగ్గరలో ఉంది. సో త్వరగా అయితే పూర్తి చేయండి 10K వచ్చేసి. సో ఇంకా మీ ఫ్రెండ్స్ ఎవరైనా ఫ్రీ ఫైర్ ఇండియా కోసం వెయిట్ చేస్తున్నారా, సో ఖచ్చితంగా వీడియో అయితే షేర్ చేయండి మామ వాళ్ళకి వచ్చేసి. సో వీడియో తింతానమాట, మళ్ళీ మంచి గుర్తుకు వెళ్దాం. బాయ్ బాయ్ ఎవ్రీవన్.